บักพริกลงไป หยุมบักหุ่งใส่น้ำจักหน่อย ตำ ตำ โอ้ย ตำ ตามด้วยบักเขือเทศด้วยจ้า บักกอก บักนาว อีปูดองต้มสุกแล้วจ้า เฮาหยินน้ำอีปูดองใส่จักหน่อยเนาะอิ๋ม จ้า จ้า มันจั่งแซ่บจ้า สิ่งที่ขาดบ่ได้ก็คือ แทมแทมแทม ปลาแดกยายนีจ้า ตำกินเองกะแซ่บ ใช้คนตำกะแซ่บ ต้องปลาแดกยายนีเด้อจ้า เสร็จแล้วจ้า ตำบักหุ่งน้องอุ๋มอิ๋ม เดี๋ยวสิเอาไปให้พี่น้องเพิ่นซิมเบิ่งจ้า จ้า โอเคจ้า แม่แหม่มซิมเบิ่งกันเด้อ ซิมเบิ่งกัน ตำแซ่บบ่เนาะ บักหุ่งนี่เนาะ มา ตำบักหุ่งยังมาแซ่บให้แซ่บขาดแซ่บ เดี๋ยวพ่อใหญ่พ่อซิมเบิ่งนำเลยเด้อ น้องโบสเก็ต เอ้า แซ่บบ่ มากินกันดู แม่น่ะให้กี่ร้อน แซ่บหลาย เนาะ อันนั้น ตำบักหุ่งก็แซ่บหลายแท้ ตำยามใดก็แซ่บยามนั้น แซ่บแล้วเนาะจ้า ปลาแดกยายนี ตำยามใดก็แซ่บยามนั้นจ้า โอ้ย มันเก่งจ้ะลูก จ้า น้ำแซ่บแซ่บตำบักหุ่ง ไปเลยจ้า เห็นแต่ยายนีกินได้เองเลย เผ็ดแหม ใช่ เพราะว่าน้ำเผ็ดน่ะแซ่บ แต่ปลาแดกยายนีดีกว่า เป็นสูตรกินแล้วมันก็แซ่บ เยี่ยม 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 สุดยอดครับ ปลาแดกยายนีแซ่บครับ น้องอุ๋มอิ๋ม แต่ยังดีที่ว่ากินมันผู้เดียวนะ นี่ว่าผู้เดียว มันจับจับ